여러분 안녕하세요. 식감 좋은 영어 학습 아삭영어입니다. 오늘은 24번을 빠르게 정리해 보도록 하겠습니다. chewing은 씹는 것이죠. 씹는 것. 씹는 것은 이어집니다. 더 작은 조각으로. 삼키기 위한 더 작은 조각으로 이어집니다. 그리고 더 노출된 표면으로 이어집니다. 그 다음에 이제 for 플러스 목적격이 나왔죠. 요거를 의미상의 주어라고 합니다. 이 to 부정사의 의미상의 주어이기 때문에 은는이가로 해석을 하면 돼요. 소와 효소들이 to act on 행동하기 위한, 즉 작용하기 위한, 이게 형용사적 용법이 돼서 이걸 수식해요. 더 노출된 표면으로 이어지게 됩니다. 다시 한번 정리요. 씹는 것은 이어집니다. 삼키기 위한 더 작은 조각으로. 그리고 소화 효소들이 작동하기 위한 더 노출된 표면으로 이어지게 됩니다. 즉 이 말을 다시 말하자면, 위에 언급한 말을 다시 말하자면 씹는 것은, chewing, 씹는 것은 의미합니다. 추출, 더 많은 연료의 추출, 더 많은 연료와 원재료, 즉 원료라고 보면 되겠죠. 다시 한번요. 더 많은 연료와 원재료의 추출을 의미합니다. 어디로부터? 한 입의 음식으로부터. 됐죠? 다시 말하자면 이 씹는 거라는 것은 의미합니다. 한 입의 음식으로부터 더 많은 연료와 원료의 추출을 의미한다는 거예요. 앞문장 전체의 사실은 특히 중요하대요. 포유류에게는. 왜냐하면 이 포유류들은 그들의 몸을 따뜻하게 하기 때문이죠. 몸 안으로부터. 씹는 것은 제공해 줍니다. 포유류들에게 에너지를. 필요한 에너지죠. 하기 위해, 활동하기 위해서. Not only A, but also B죠. 낮 동안 뿐만 아니라 추운 밤 동안 활동하기 위해서 필요로 하는 에너지를 포유류들에게 제공한다는 거죠. 그리고 살기 위해, 이렇게 to be. 더 추운 기후에서 혹은 장소에서, 변화하는 온도를 가진 장소에서 살아가도록 하기 위해서 필요로 하는 에너지를 포유류들에게 제공한다는 거예요. 다시 한번요. 씹는 것은 제공해 줍니다. 포유류들에게 에너지를. 어떤 에너지냐? 필요한 에너지. 활동하기 위해서. 낮 동안 뿐만 아니라 추운 밤 동안 활동하기 위해서 필요로 하는 에너지요. 그 다음에 더 추운 기후에서 혹은 변화하는 날씨를 가진 장소에서 살아가기 위해서 필요로 하는 에너지를 포유류들에게 제공해 준다는 거예요. 씹는 것이. 그 씹는 것은 허용해 줍니다. 포유류들이 유지해 나가도록 더 높은 수준의 활동과 여행 속도를 하기 위해서, 커버하기 위해서, 더 큰 거리를 커버하기 위해서, 그러니까 더 큰 거리를 이동하기 위해서, 피하기 위해서, 포식자를, 먹이를 잡기 위해서, 그리고 그들의 새끼를 만들고, 즉 새끼를 낳고 그들의 새끼를 돌보기 위해서. 그렇죠? 포유류들은 살아갈 수 있습니다. 믿을 수 없을 정도로 다양한 서식지에서. From A to B잖아요. 잠깐만요. 짠! From A to B죠. 북극 툰드라에서 남극 유빙에 이르기까지. 그 다음에 깊은 바다라고 보면 돼요. 깊게 탁 트인 물이니까 바다. 심해라고 본 거죠. 심해에서 높은 고도의 산 꼭대기까지. 그리고 열대우림에서 사막에 이르기까지. 믿을 수 없을 정도로 다양한 서식지에서 살아갈 수 있대요. 누가? 포유류가. 어느 정도는 뭐 때문에? 그들의 이빨 때문에요. 네, 지금까지 공부한다고 고생 많으셨고요. 복습 많이 하시고 좋은 성적 받으세요.